저 같은 경우에는 기존의 LG 그램 그 배터리를 사용할 수가 없어서 배터리를 제거해주고 그 부분에 이렇게 USB 포트를 사용할 수 있도록 개조를 했습니다. 이 그램 15 후면을 열어서요. 이런 받침 속에도 비스가 있을 수는 있거든요. 자, 이게 비스가 있네요. 힘으로 막 하시면 안 돼요. 그러면은 노트북이 파손이 되겠죠. 여기에도 하나가 있고요. 이렇게 이제 후면 덮개가 열렸습니다. 후면 덮개를 한 곳으로 치워 주시고요. 저 같은 경우에는 기존의 LG 그램 그 배터리를 사용할 수가 없어서 배터리를 제거해주고 그 부분에 이렇게 USB 포트를 사용할 수 있도록 개조를 했습니다. 그래서 이 지금 보이시는 USB 스틱이요, 키보드 마우스를 사용할 수 있는 수신기를 이 USB 포트에 설치를 해서 밖으로 수신기를 꼽지 않더라도 바로 이 키보드 마우스를 사용할 수 있게 다이를 해준 것입니다. 그래서 잘 보시면 이쪽에 이제 그 USB 2.0짜리 포트가 있잖아요. 이쪽에 선을 이렇게 따가지고 검정, 흰색, 초록, 빨강색 순으로 이렇게 납땜을 해줬습니다. 그래서 혹시라도 저와 같이 배터리에 문제가 있어서 만약에 이 부분을 배터리를 사용을 안 하시고 USB를 사용하시겠다고 하면 이렇게 개조를 하시면 되는 거죠.